నేను మీ నవీన్ రాజు ముట్ట. ఈ షెడ్ చూడండి, 3 ఆవులు ఉన్నట్టున్నాయి రైతుకి. కొన్ని కట్టెల మీద వేసుకున్నాడు, కట్టెల మీద వేసి మీద అనేది ఒక తాడిపత్రి వేసిండు, ఏమీ లేదు లోపల అనేది. దూడకు చిన్నగా జాలి అడ్జేసిండు. చూడండి, డబ్బులున్న వాళ్ళు వేసుకోండి షెడ్లు. ఎంత డబ్బులున్న వాళ్ళు ఏదైనా షెడ్ అయినా వేసుకోవచ్చు, కానీ డబ్బు లేని రైతుల గురించి నేను ఆలోచించేది. వాళ్ళు ఏంటంటే ఈ షెడ్ల గురించి ఎక్కువగా పెట్టుబడులు అనేది పెట్టకండి. మామూలుగా ఆవుకు అనేది కొంచెం వర్షాలు వచ్చినప్పుడు వర్షాలు దాంట్లోకి పడకుండా లోపల ఉంటే మనం కుట్టు కానీ అది కానీ వేసుకోవడానికి ఆవులకు షెడ్ ఉంటే బాగుంటుందని చెప్పి, అంతే. దీనికోసం అని చెప్పి ఖర్చు పెట్టి అనవసరంగా వేసి లేనిపోయిన ప్రయత్నాలు చేసి ఆర్థికంగా నష్టపోకండి. ఎన్ని ఆవులున్నా, 3 ఉన్నా 4 ఉన్నా మన స్తోమత ఎంత ఉందో అంతవరకే వేసుకోవాలి. స్తోమతకు మించి మరీ వేసుకొని ఆయాసపడద్దు. చూడండి, మొత్తం కట్టెల కప్పు మీద ఒక తాడిపత్రి వేసుకున్నాడు. 3 ఆవులు ఉన్నాయి. 3 ఆవులు చాలా బాగున్నాయి ఇవి. ఇంతకంటే ఇంకేం కావాలంటే మనం మెయింటైన్ చేసుకునే దాన్ని బట్టి ఉంటుంది. షెడ్ కావాలి, షెడ్ అయితేనే మనకు ఆవులు నడుస్తాయి అనేది మా అపోహను మాత్రం మరవండి. జై హింద్, జై అన్నదాత.